가면서 이런 대로. 바로 얘기해 주라. 어이씨. 또 쉬었다 가시. 내 힘든 거는 내가 다 하고 있어. 그렇지. 그래도 나이. 요즘은 원래 집 지으면서 원래 난로를 넣으려고 이렇게 디스플레이 해놓은 건데 이제 살려서 듣다 보니까 이제 와서 난로를 넣는 겁니다. 여기에 또 특별하게 어울리는 노블리스라는 난로를 특별히 선택하시고 세상에 맞도록 맞춤 제작입니다. 오늘은 있는 집, 지금 살고 있는 집의 난방을 위해서 그 난로를 맞춤형으로 설치를 하는 겁니다. 예. 여기 딱 어? 야, 이제 걸리나? 이 역풍 제일 위에 올라가는 역풍막 제가 특별하게 스텐으로 만든 겁니다. 그러니까 비바람이라든지 물주관으로 그 비바람이 들어가는 걸 막아주고 제가 이걸 위해서 만나면 우리 인테리어를 그러니까 이것 좀 열면 자 이게 닫았는 거고요. 이래 열어도 되고 이래 열어도 되고
그러니까 미세 조정할 때 이제 초를 타도록 공기가 밀어서 들어가는 시기. 네, 지금 아무것도 못 벌써 뭐 그렇게 복잡한 것도 없습니다. 요거는 요거하고 저거는 뭐 그대로 놔두고 사용하시거든요. 그 불을 저거 다스릴 수 있는 구조가 있는데 초공학적인 구조를 무시해버리고 그러니까 그거를 기능에다가 저걸 해야 되는데요. 기능에다가 디자인을 해야 되는데 디자인 해놓고 기능을 넣으니까 기능이 안 나가는 거지. 그겁니다. 그러니까 불을 다스릴 수 있는 기술을 가지고 계시다는 얘기. 예, 그러니까 그게 이제 디자인에다가 기술을 입히면 안 되고 기술에다 디자인을 입혀야 된다. 그게 왜 그런가 하면 디자인 쪽 해놔놓고 나면 이 거리가 있는데 그게 높이가 들어갈 수가 없잖아요. 그리고 또 디자인 먼저 해놔놓고 이제는 자세한 것들이 못 들어가는 거야. 그러니까 기능에다가 디자인을 해야 제대로 되는 거죠. 기능을 디자인한다는 거는 결국은 기술이 있다는 얘기죠. 그렇죠. 근데 이제 날로 막 그 디자인만 이쁘게 해갖고 기능을 넣으려니까 안 들어가는 거지. 그 차이. 그러니까 이제 저렇게 잘 타면은 불이 빨리 나무 열 다 빠져버리지 않느냐. 여기 이걸 보여주면 이제 이해를 하는 거야. 아까 전에도 저 위에 저 막아야 되지 않느냐고. 저거 막을 필요 없이 여기에서 공기 안 들어가니까 요 열이 체류하면서 그대로 있는 거지. 나가는 게 없으니까. 이중연소, 뭐 다중연소 이런 말들이 막 있더라고요. 그거 솔직한 말로 아무런 의미 없습니다. 예. 결국은 이중연소 시키 이게 열이 빠져나가면 이중연소 시키 어쩝니까? 예. 그뭐 이래만 띄워도 그래. 어느 학기 저 만약에 알라초품 저 위에는 뭐예요? 고구마. 이거 오븐이에요? 오븐? 오븐기예요? 오븐기? 고구마 빵 구워도 되겠네? 예. 밤 구워도 되고 빵 구워도 되고. 나는 저게랑 상당히 그러니까 오븐기가 아예 있는 거네 이거. 그렇죠 그렇죠. 하나만 닫아볼게요. 그러니까 불이 안 보이는 난로에다가 이래 미세 조정을 하려면 되게 힘들잖아요. 불이 바로 근데 이거는 이렇게 쉽게 바로 반응할 수 있도록 보여서 쉽게 만들어줘가 있습니다. 기능이 들어가면서. 이건 다 빠졌습니다.